నైట్ మినీ వ్లాగ్ అయితే చూసేయండి. మీరు ఎవరైనా ఈ సౌండ్ ఎక్స్పీరియన్స్ చేశారా? మీ ఇంట్లో ఎవరైనా ఉన్నారా? చూడండి, మా వారైతే స్నోరింగ్ చేస్తున్నారు. నైట్ డ్యూటీస్ చేశారు బీఎస్సీ నర్సింగ్ అయిపోయిన తర్వాత. సో అందుకోసం ఇది ఇలా వచ్చింది అయితే అని చెప్పారు. మా వారు చూసారా, నేను మెయిన్ ఏంటంటే ఏం చూపిద్దాంకి వీడియో తీశానంటే, మా బుడ్డోడు చూసాడా ఎలా పడుకున్నాడో. నా దగ్గర అస్సలు పడుకోడు. బయట సౌండ్ అయినా మిక్సీ సౌండ్ అయినా కూడా వెంటనే లేస్తాడు. అదే వాళ్ళ డాడీ దగ్గర అయితే ఇంత స్నోరింగ్ సౌండ్ వస్తుంది, నాకైతే అస్సలు నిద్ర రావట్లేదు, కోపం వస్తుంది. వాడు మాత్రం ఇంచు కూడా కదలకుండా నిద్రపోతున్నాడు. ఇదేం బాండిందో నాకైతే అర్థం కాదు. నిజంగా ఫాదర్ అండ్ సన్ బాండింగ్ ఇలానే ఉంటుంది అనమాట. టైం అయితే ఇంత అవుతుంది, నేనైతే పడుకోలేదు, వాడు మంచిగా పడుకున్నాడు. సో మీ ఇంట్లో ఇలా ఎవరైనా ఉంటే కామెంట్ చేయండి ఫ్రెండ్స్.